여러분 안녕하세요. 왔어요. 오늘 먹을 왔고요. 오늘은 10분 정도만 밥을 먹기로 했어요. 왜냐면 제가 편집도 조금 느려지고 그리고 아무튼 편집이 조금 느려지고 왜 빨리 안 올리냐고 하시는 분들이 좀 많아갖고 그냥 10분 정도만 먹고 올리는 걸로 저 혼자 합의를 했습니다. 그래서 편집 없이 무편집본으로 올라갈 거예요. 그래서 저는 지금부터 딱 10분간만 빠른 속도로 먹고 끝내기로 하겠습니다. 오늘 먹어볼 음식은요, 바로 앵그리 너구리예요. 요새 신메뉴라고 엄청 많이 나오잖아요. 그래서 제가 앵그리 너구리를 준비해봤어요. 일단 앵그리 너구리부터 먹어보도록 할게요. 이게 지금 무편집본이라 제가 뭐 아무 말 대잔치해도 할 수 없어요. 편집할 수 없어. 이거 흔들리는 것도 할 수 없어. 편집할 수 없어. 일단 먹어볼게요. 이거 얼굴이 자꾸 잘리는데 기분 탓이 이렇게 뒤로 가서 먹어야 돼? 이게 지금 연기가 나죠? 지금 오늘 맞다. 아니야. 그냥 일단 먹어볼게요. 몰라. 아이씨. 신제품. 이게 3배 더 맵다고 하거든요? 아니야. 그래도 해야 돼. 이거는 비비고에서 나온 비비고에서 만든 볶음김치인데요. 볶음김치에 베이컨을 같이 넣은 비비고 볶음김치 베이컨이고요. 이거는 제가 이거 홈플러스에서 사갖고 와갖고 홈플러스에서 파는 초밥이에요. 너무 맛있어 보여서 사갖고 왔고요. 일단 먹어볼게요. 많이 너무 많았어요. 10분간만 먹을 거라서 너무 촉박해. 먹고 있는 거 맞아? 들어가고 있는 거 맞아? 8분 남았어. 음. 3배 더 맵다고 하니 막 3배가 더 맵고 엄청 맵고 그런 맛은 아닌데? 여러분 그거 알아요? 저에겐 시간이 없어요. 전 많이 먹지 못하니까 이거 2봉지밖에 안 끓였거든요. 그리고 저 오늘 아침에 헬스 갔다 왔어요. 헬스 선생님이 바뀌었어요. 왜 바뀌었냐면은 선생님이 일이 있으셔갖고 앞으로 저를 맡지 못한다고 하시더라고요. 그래서 헬스 선생님이 바뀌었어요. 오늘 2시에 헬스 갔다가 30분 정도 러닝머신 하고 이거 제가 진짜 편의점마다 돌아다녔는데 아무 데도 없는 거예요. 근데 홈플러스에는 이게 판다고 해갖고 홈플러스를 30분 동안 자전거를 타고 이거를 먹기 위해서 갔다 왔습니다. 음. 음. 근데 진짜 엄청 매운 맛은 아니네. 왜 그러지? 이거 베이컨 들어간 김치라서 제가 샀는데 뭔가 베이컨 들어갔는데 약간 비린 맛이 나요. 왜 그러지? 모르겠네. 이거는 연어초밥이고 이 뒤에 3개가 있거든요. 이건 뭔지 알아요? 바닷장어래요. 바닷장어.
솜사탕처럼 사라졌어. 연어 먹어볼게요. 연어는 언제 먹어도 맛있어요. 노르웨이산. 김치 올려서 먹어볼게요. 이거는 그냥 저희 집에 있던 일반 김치예요. 맛있어. 근데 엄청 내가 진짜 계속 개고생하면서 여기저기 뛰어다니면서 찾은 정도의 엄청난 신기한 맛은 아니에요. 그냥 뭐랄까, 불닭볶음면보다 안 매워요. 근데 이건 귀엽지? 봐봐. 너구리가 있어. 원래 나 너구리 안 사 먹는데 앵그리 너구리라고 해서 너구리 한 마리 잡아볼까 했는데 아니었어. 하지만 제가 오늘 컵누들 하나 먹고 하나도 안 먹었거든요. 왜냐면 저 다이어트 중이라서. 그래서 너무 배가 아프니까 더 먹어야겠어. 3분 남았어. 아, 음. 국물 먹어볼게요. 그냥 내가 아는 그냥 라면 맛이야. 엄청 특별하지 않아. 근데 내가 배가 고파서 그래 지금. 나 왜 초밥이 더 맛있지? 이게 엄청 맛있는 그런 초밥 느낌은 아닌데? 음, 1분 반 남았어. 근데 여러분 그거 알아요? 제가 원래 음식을 되게 빨리 먹는데 뭔가 나 혼자 못 맥주하는 느낌이 아무도 나한테 빨리 먹으라고 안 했는데 근데 할 수 없지 뭐. 어, 어, 바다장어 위에 올려서 한번 먹어볼게요. 음, 음, 음. 여러분 알아요? 10분 있다 다들 끓일 거야. 어, 10분이야!
10분인데 어떡하지? 끊어야 되는데. 야, 여기다 먹고. 아, 10분 만에 할 수 있을 것 같았는데, 10분 만에 못했네. 여러분들은 그냥 10분만 보다 끄세요. 저는 10분 뒤에 잠만 처리하는 거 라고 생각하면 되죠. 와, 씨. 왜 이렇게 코, 그냥. 비려. 진짜 큰일이네. 근데 거의 다 먹었어. 아, 너무 근데 아쉽다. 엄청 기대하던 맛이 아니라서. 왜 이렇게 콧물이 나. 김치도 그렇고 라면도 그렇고 뭔가 내가 생각한 그런 맛은 아니에요. 아, 아무도 없겠구나. 10분 뒤에 껐겠구나. 마지막 나무 초밥까지 먹어볼게요. 다이어트 해야 되는데. 여러분 안녕. 다음에 또 봐요. 제가 또 빠른 속도로 먹는 연습을 해갖고 올게요. 안녕.